వ్యూవర్స్, వెల్కమ్ టు ఉమెన్స్ వరల్డ్ ఛానల్. ఈరోజు నేను ఒక చిన్న టిప్ చెప్దాం అనుకుంటున్నానండి. ఎందుకంటే ఇది రైనీ సీజన్ కదా, వానాకాలం, నెక్స్ట్ వచ్చేది చలికాలం. అందరూ కోల్డ్ కాఫ్తో సఫర్ అవుతూ ఉంటారు. సో నాకు కూడా లైట్గా కోల్డ్ అని అనిపించింది. సో అందుకని నేను ఫాలో అవుతున్నాను. మీకు కూడా షేర్ చేసుకుంటే బాగుంటుంది అనిపించి నేను ఈ వీడియో చేస్తున్నాను అనమాట. దీనికి కావాల్సిందల్లా ఏంటి అంటే, ఫస్ట్ ఒక ఇంచ్ జింజర్ పీస్ అండి అండ్ హనీ నేను యూజ్ చేస్తున్నాను. ఇన్ కేసు కాఫ్ కూడా ఉంటే 2 క్లోవ్స్ వాడాలి. లవంగాలు ఉంటాయి కదా, అవి 2 యూజ్ చేయాలి. ఇప్పుడు నాకు ప్రజెంట్ అయితే కోల్డ్ ఉంది, సో అందుకని నేను జింజర్ హనీ టీని ప్రిపేర్ చేసుకుంటున్నాను. ఒకసారి ప్రాసెస్లోకి వెళ్ళిపోదాం మనం. ఫస్ట్ నేను 250 ml వాటర్ తీసుకున్నానండి. అందులోకి నేను తీసుకున్న 1 ఇంచ్ జింజర్ ఉంది కదా, దాన్ని ఇలా తురిమేసుకుంటున్నాను. అప్పుడు ఫ్లేవర్ బాగా దిగుతుంది అందులోకి. మీరు తాగగలిగితే ఓకేనండి, లేకపోతే 1/2 ఇంచ్ అయినా తీసుకోండి. నాకు ఓకే. సో అందుకని నేను 1 ఇంచ్ జింజర్ తీసుకున్నాను. సో నేను ఇంకా స్టవ్ ఆన్ చేసేస్తున్నాను. దాన్ని కొంచెం సేపు బాయిల్ అవనివ్వాలి. సో 2 మినిట్స్లో అయిపోతుందండి. జింజర్ని చక్కగా తురిమేసుకొని అందులో వేసుకున్నాను. సో ఇది న్యాచురల్ రెమెడీ, అందరూ ఫాలో అవ్వచ్చు. నాకైతే మంచిగా అనిపిస్తుంది. నేను ఎప్పుడు కోల్డ్తో సఫర్ అయినా సరే ఫస్ట్ నేను దీనికి ప్రయారిటీ ఇస్తాను. ఆఫ్టర్ దట్ ఇంకా కంట్రోల్ కాకపోతే కనుక అప్పుడు మెడిసిన్కి వెళ్తానన్నమాట. సో మీరందరూ కూడా హెల్తీగా ఉండాలని ఆశిస్తే ఈ వీడియో చేస్తున్నాను. వాటర్ అయితే ఇంకా బాయిల్ అయిపోయినాయండి. కలర్ కూడా చేంజ్ అయింది, చూసారు కదా. సో ఇప్పుడు నేను ఇంకా దీన్ని ఫిల్టర్ చేసుకుంటున్నాను, జింజర్ పల్ప్ అనేది రాకుండా. సో కప్లోకి నేను పోసేసుకున్నాను. సో దీన్ని నేను ఇట్లా మిక్స్ చేసుకుంటున్నాను. ఇంకా అంతే అండి, మంచిగా కోల్డ్ కాఫ్ కంట్రోల్ అవ్వడానికి జింజర్ టీ రెడీ అయిపోయింది. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.